আপনারা বাংলাদেশ সিলেটর যারা আমরার সম্মানীয় ইন্টারন্যাশনাল বক্তা হযরত মাওলানা আলী আহমদ সাবরে নিয়া সম্মান দিতে জানইন না, অউ আপনারা কিতা লাগি নেইন? আমি তো তান পুরা ফুল ভিডিও দেখছি, ফুল ভিডিও তাইন কোরআন হাদিস থাকি আলোচনা কররা। আর মাঝে মাঝে আপনারার কিছু যুবক অকলে ঠাট্টা মস্কারার বিষয় উঠাইয়া দেইন, আর তাইন রাগী মানুষ। একটা কথা জানা রাখবা, হক্কানি মানুষ রাগী থাকইন। আর তানরে যেলা আপনারা ভাবরা ইলা নায়। তাইন তো আমরার চাচার ঘরর ভাই, আমরা বেশ ভালা জানি। তান ফ্যামিলিতো তিনজন হাফিজ আলিম আছইন। কারি মাওলানা আলী আহমদ সাবর আব্বাজান একজন ভালা দরজার আলিম, একজন উঁচা দরজার আলিম, আর বাঁশকান্দি হুজুর রহমতুল্লাহ আলাইহির খাস একজন খলিফাও আছলা। মাওলানা আলী আহমদ সাবর আব্বাজান অলা একজন অলি মানুষ আছলা, পীর সাব মানুষ আছলা। এশার নামাজর বাদে যেমনে ওয়াজ মহফিলো বইতা, ফজরর আজান ফুয়াই দিতা, উঠা উঠি নাই। অলা বড় দরজার অলিয়ে কামিল মানুষ আছলা। আর হউ অলিয়ে কামিলর ঘর থাকিয়া কারি মাওলানা আলী আহমদ সাব আর কারি হাফিজ হুসেন আহমদ সাব, তাইন তাইন দুই ভাই। তে বাংলাদেশ সিলেটর যে সুফিয়ান আর আরেকটা ফুয়ায় কইছে, আলী আহমদ সাবরে পাইলে গু দিয়া মুখো ইটা মারি দিবো। ও বেটা, ভাতিজা বেটা, তোরে চ্যালেঞ্জ করলাম রে বাবা। আমরা ভারতীয় মানুষ, আমরা অত দুর্বল মানুষ নায়। একবার যদি চউখ অলা তুলা মারি চাই, তে ধ্বংস করি ফালাই। এরলাগি ভবিষ্যতে ইতা শব্দ আর ব্যবহার করিস না। আর সুফিয়ানরেও কইয়া দিয়ার, তুমি প্রায় সময় আলিম উলামারে নিয়া ঠাট্টা মস্কারা করি করি তুমার সাহস অইগেছে। তুমারেও কিন্তু আমরা আইনর আওতায় ব্যবস্থা নিমু। তুমি অতি শীঘ্রই মাওলানা আলী আহমদ সাবর গেছে মাফ চাও। আর অউ যে ফুয়ায় আলী আহমদ সাবরে গু দিয়া মুখো ইটা মারবার কথা কইছে, তুমারেও কইয়ার অতি শীঘ্রে মাফ চাও। তাইনও অলি আল্লাহ মানুষ, সরল সহজ মানুষ, সিধা মানুষ। আর আপনারা যেলা মনো কয় অলা ঠাট্টা মস্কারা কররা, আর আপনারা ইখান কুনুদিন ভাববা না যে আলী আহমদ সাবর কেউ নাই। ইতা লক্ষ লক্ষ অনুরাগী আসামর জমিনো পড়ি রইছইন, আমরা তানরে পাইয়ার না। তানর লাগি অপেক্ষাত আছইন। আপনারার ভাগ্যয় দিছে, আপনারা পাইছইন। তান মুখ থাকিয়া সুন্দর সুন্দর কোরআন হাদিসর আলোচনা অকল হুনইন, হুনিয়া ফায়দা হাসিল করইন। উল্টা পাল্টা বিলকুল মাতিবা না, মাতিবার আগে 100 বার করি ভাববা, যেহেতু আমরা ভারতীয়। তান যদি বাংলাদেশো কুনু সমস্যা অয়, আমরা ভারতীয় অকলে আপনাইনতরে ছাড়িয়া দিতাম নায়। তান লগে যতই বেয়াদবি করছইন, খুব জলদি মাফ চাইলাইন। আমি আশা করমু সিলটর জ্ঞানী গুণী মানুষ ভাই অকল, আপনারা দেখছইন বহুতে তান লগে ওয়াজ মাহফিলো বেয়াদবি করইন, এরারে দিয়া মাফ চাওয়াইলাইন। আর নাইলে হুজুরর বদদুয়া যদি লাগি যায়, তে ধ্বংস অইযিবো। আর ভবিষ্যতে আপনারা তানরে ওয়াজ মাহফিলো নিয়া ঢং তামশা করবা না, তান ফুল ভিডিও ছাড়ার চেষ্টা করবা। তাইন ইতা এক এক্সাম্পল দেইন, অউ যে আখতা আখতা যে টান দেইন, ইটা টানর মাঝে বহুত মানা আছে, ইটা বুঝনেওয়ালা মানষে বুঝবো। এরলাগি জ্ঞানী গুণী সিলটি ভাই অকলর খেদমতো অনুরোধ করমু, যারা হুজুরর লগে বেয়াদবি করছইন, এরারে অতি শীঘ্রে মাফ চাওয়ানির ব্যবস্থা করইন। ভাই অকল, ভিডিওটা খুব বেশি শেয়ার করি দিবা।